도다, 내가 갈게. 아래를 보지 않고 침착하게. 도와줘. 간다. 야! 사나가 벽을 오르고 있어. 대단해. 멋져. 사나, 우리 절벽을 타고 있어. 해냈다. 만세. 고마워, 사나. 사냥은 보통 암벽으로 이루어진 산에서 서식해 아주 경사가 심한 험한 산을 자유롭게 오르내리는 최고의 등산가라고 할 수 있어. 그리고 사냥은 염소, 가재, 양처럼 발굽이 있는 속과동물에 속하는데 속과동물들의 할아버지의 모습을 가장 오랫동안 간직하고 있대. 그래서 사냥을 살아있는 화석이라고 부른대. 벌써 친구들이 사냥을 찾아보고 있어. 우리가 만든 무대 탐험 사전으로 무대 탐험 사전 완성. 이제 모두가